네, 시청자 여러분 안녕하십니까. 숨마실입니다. 저는 지금 현재 숨마실 자락에 어떤 식물 곁에 있는데요. 이 식물은 사실은 전번에 한 유튜브 방송에 한번 방송을 했던 식물이죠. 그때 제가 그 어린 묘목을 저희 숨마실 텃밭에 계속 제가 심는 장면을 한번 방송해 드렸습니다. 이 식물이 앞으로 그 큰 소득 작물이 될 것이라고 그렇게 예상을 하고 있고요. 지금도 이 식물로 만든 기름이라든지 여러 가지 그 가공식품들이 상당히 고가의 어떤 식품으로 팔리고 있습니다. 그렇지만 그 생산자는 그렇게 많지가 않죠. 한번 이렇게 기대를 해볼 수 있는 그런 작물이 아닌가 그렇게 생각합니다. 사실 이 식물은 과거에 상당히 우리 산하에 많았습니다만은 지금은 뭐 여러 가지 남이구로 인해서 거의 개체수가 많이 줄어들고 있죠. 바로 산초나무인데요. 이 산초나무는 그 제피나무와 구별되죠. 안 봐도 이렇게 제가 봐도 상당히 이렇게 비슷한 것 같습니다. 그러니까 처음 보신 분이라든지 몇 번 안 보신 분은 너무나 이렇게 혼돈할 수 있겠죠. 그때 제가 그 가장 손쉬운 그 구별 방법은 조피나무는 가시가 서로 마주보고 있고 산초나무는 가시가 서로 어긋나고 있다. 가장 대표적인 한 가지를 말씀드리면 이 가장 쉽게 구별할 수 있는 방법이다. 이렇게 말씀을 드릴 수 있겠습니다. 뭐 그 외에도 잎 모양이라든지 또 잎의 톱니바퀴라든지 또 뭐 여러 가지 그 열매 모양이라든지 또 뭐 여러 가지 구별하는 방법은 상당히 많습니다만은 우선 그 대표적으로 쉽게 구별할 수 있는 게 바로 가시가 나고 있는 위치, 가시의 어떤 입상, 이런 거로 구분할 수 있겠습니다. 이 산초나무는 사실은 이렇게 보면 일부 재배하는 지역이 있습니다만은 그렇게 많지 않다고 그렇게 말씀을 드렸죠. 그러나 이 산초나무는 이 키우기가 그렇게 어려운 식물은 아닙니다. 이 산초나무가 여러 가지 습성이 있는데요. 보통 이 산초나무는 열매가 그에 자란, 그러니까 해까지 끝에 보통 이렇게 열매가 열리죠. 그리고 보통 그리고 꽃이 이제 그 봄에 꽃이 피질 않고 여름에 꽃이 핍니다. 여름에 꽃이 핀다는 그런 습성이 있고요. 그 다음에 이 나무가 너무 크게 되면은 수가가 너무 크게 되면 수확이 상당히 어렵습니다. 그래서 아주 그 낮은 곳에서 수확할 수 있도록 가지치기를 적당히 해서 이렇게 가지를 하나하나 이렇게 층계적으로 만들어가는 것이 아주 많은 그 열매를 맺을 수 있는 그런 방법이기도 하고요. 물론 그 햇빛이 잘 되는 지역에 배치를 해야 됩니다. 그래서 특히 산초나무는 일조량이 아주 풍부하기 좋다. 그렇게 말씀드렸죠. 지금 보시는 이 산초나무는 일조량이 그렇게 풍부하지 않은 그늘에서 그냥 방목하듯이 키운 산초나무입니다. 그러다 보니까 열매가 그렇게 많이 열린 것 같지는 않네요. 그렇지만도 그 나름대로 또 여러 가지 악조건에서 자란 그런 열매로서의 역할을 하겠죠. 그리고 또 세력이 너무 강한 가지가 나게 되면 결실을 하지 않거나 결실이 시원찮습니다. 그래서 적당 개수의 가지를 이렇게 정리를 해주는 것도 중요하다. 이렇게 말씀을 드릴 수 있겠죠. 그 다음에 이 산초나무 재배는 상당히 키우기 쉬운 나무로 그렇게 알려질 수 있고요. 그 다음에 농원에서 키울 때는 특히 밑에서 이제 풀 관리할 때는 이제 풀 관리를 특히 신경을 쓰셔야 된다. 그렇게 말씀을 드릴 수 있겠습니다. 그래서 물론 뭐 애초기로 이렇게 많이 애초를 해준다는 방법도 있고 또 풀이 안 나도록 또 이렇게 덮개를 씌워주는 방법도 있겠죠. 이 산초나무의 효능은 한방에서는 보통 보면은 뭐 기침, 해수, 소화불량이라든지 구토, 설사, 이질, 치통, 편도선염에 상당히 좋다고 그렇게 알려져 있네요. 저 민간요법에서는 이제 기관지염에 산초나무 열매와 굴껍질, 소엽,
생강을 같이 합쳐서 물에 달여서 공부하면 상당히 좋다. 그렇게 알려져 있네요. 이 산초나무는 제일 요즘 비싸게 팔리는 것은 산초 기름으로 이렇게 많이 파시는 분이 계시는데 상당히 고가에 팔리고 있다는 것을 그렇게 제가 말씀드렸습니다. 이 산초나무 지금 현재 한창 이제 수확할 철이 되었네요. 이렇게 열매가 이렇게 까맣게 익어가고 있고 이 철이 이제 수확철입니다. 10월 한 중순부터 10월 말이 이제 주로 수확철이 되겠죠. 네, 오늘은 그 순마실에서 이렇게 가꾸지 않은 지역, 이렇게 그냥 그늘 지역에 있는 이렇게 홀로 서가 있는 이 산초나무를 보고 오늘 촬영을 해봤습니다. 네, 이상 순마실 TV였습니다. 시청자 여러분 대단히 감사합니다.